결혼 꿈은 꿈을 꾸는 사람의 삶에서 중요한 변화, 새로운 시작, 책임감, 관계에 대한 고민과 같은 다양한 요소를 상징합니다. 결혼은 현실에서 삶의 중요한 전환점이며 꿈에서도 그러한 의미를 지닙니다. 꿈 속의 결혼은 단순히 사랑과 관계만을 의미하는 것이 아니라 자신의 삶에서 중요한 결정을 내리거나 변화를 준비하고 있다는 신호로도 해석될 수 있습니다. 결혼 꿈을 꾸는 이유는 사람마다 다를 수 있으며 심리적 상태나 현재의 상황에 따라 다양한 의미를 담고 있습니다. 이 꿈은 새로운 시작이나 책임감에 대한 부담, 관계에 대한 갈등 또는 변화의 욕구를 반영하기도 하며 때로는 미래에 대한 기대나 불안감이 투영되기도 합니다. 자신이 결혼하는 꿈은 새로운 시작이나 중요한 결정을 앞두고 있음을 암시하는 경우가 많습니다. 이 꿈은 현재의 상황에서 중요한 변화를 맞이하거나 새로운 책임감을 떠안게 되는 것을 의미할 수 있습니다. 결혼식이 순조롭고 기쁘게 진행된다면 긍정적인 변화나 결정을 나타낼 수 있지만 반대로 결혼식이 혼란스럽거나 불쾌한 감정을 유발한다면 현재의 상황에서의 갈등이나 불안감을 반영할 수 있습니다. 다른 사람이 결혼하는 것을 보는 꿈은 꿈꾸는 이가 주변 사람의 변화나 관계에서의 변화를 지켜보고 있음을 나타냅니다. 이 꿈은 자신의 삶에 직접적인 영향을 미치는 사건은 아닐지라도 다른 사람의 변화에 대한 관심이나 감정이 투영된 것으로 볼 수 있습니다. 특히 꿈속에서 결혼하는 사람이 자신과 가까운 관계라면 그와의 관계가 변화하거나 새로운 국면을 맞이할 가능성을 시사합니다. 원치 않는 결혼을 강제로 하게 되는 꿈은 현실에서의 불만족스러운 상황이나 강요된 선택을 의미할 수 있습니다. 이 꿈은 꿈꾸는 이가 현실에서 자신이 원하지 않는 상황에 놓여 있거나 자신의 의지와 상관없이 무언가를 강요받고 있다고 느끼는 심리를 반영합니다. 꿈속에 억압된 감정은 현실에서 느끼는 불안이나 스트레스를 표출한 것입니다. 결혼식이 망치는 꿈은 꿈꾸는 이가 현실에서의 중요한 계획이나 결정에서 실패할까 두려워하는 심리를 반영합니다. 결혼식은 일생에서 큰 행사이며 이를 망치는 상황은 꿈꾸는 이가 현재의 문제나 두려움을 상징적으로 표현한 것입니다. 이 꿈은 중요한 일이 잘못될까 하는 불안감이나 준비 부족에 대한 우려를 나타낼 수 있습니다. 반복적으로 결혼하는 꿈은 꿈꾸는 이가 지속적으로 새로운 변화를 갈망하거나 반복되는 문제를 해결하고 싶어하는 마음을 나타냅니다. 이 꿈은 특히 현실에서의 변화가 잘 이루어지지 않거나 매번 새로운 시도를 하면서도 큰 성과를 얻지 못할 때 자주 나타납니다. 이는 끊임없는 도전과 변화에 대한 욕구를 반영합니다. 결혼 준비를 하는 꿈은 중요한 일을 앞두고 있는 경우나 새로운 프로젝트나 계획을 준비 중일 때 나타날 수 있습니다. 이 꿈은 꿈꾸는 이가 현재의 일에 집중하고 있으며 철저한 준비를 통해 성공을 이루고자 하는 의지를 드러냅니다. 또한 결혼 준비가 순조롭다면 계획이 잘 진행되고 있음을, 준비 과정이 혼란스럽다면 어려움을 겪고 있음을 시사합니다. 살해 1. 이직을 앞둔 직장인의 결혼 꿈 지씨는 새로운 직장으로의 이직을 고민하고 있던 중 자신이 결혼하는 꿈을 꾸었습니다. 이 꿈은 새로운 직장으로의 이동이 그의 인생에서 중요한 변화임을 나타내고 있었으며 이직에 대한 기대와 불안을 동시에 반영한 것입니다. 결국 지씨는 결혼 꿈이 자신에게 용기를 준다고 생각하며 새로운 직장을 선택했습니다. 살해 2. 연인과의 갈등을 겪던 사람의 결혼 꿈 H씨는 연인과의 갈등으로 고민하던 중 꿈에서 연인과의 결혼식을 망치는 꿈을 꾸었습니다. 꿈은 그의 현재 관계의 불안정함과 해결되지 않은 문제를 상징하며 연인과의 관계를 재정비할 필요성을 시사했습니다. 그 이후 H씨는 연인과의 솔직한 대화를 통해 갈등을 해결하고 관계를 개선해 나갔습니다. 살해 3가족의 기대에 부담을 느끼는 청년의 결혼 꿈 I씨는 부모의 기대에 부응하기 위해 학업과 진로에 대한 압박감을 느끼고 있었습니다. 그는 꿈에서 원치 않는 결혼을 강요받는 장면을 보았고 이는 현실에서의 부담감을 그대로 반영한 것이었습니다. 꿈을 꾼 후 I씨는 부모와 진로에 대해 진지한 대화를 나누며 자신의 의견을 전달하고 부담을 덜어낼 수 있었습니다. 결혼 꿈은 현실에서의 변화를 상징할 때가 많지만 이를 해석할 때에는 꿈꾸는 이의 심리적 상태와 실제 상황을 고려해야 합니다. 꿈 속의 결혼이 반드시 결혼 그 자체를 의미하는 것은 아니며 변화, 책임, 두려움, 새로운 시작 등 다양한 의미로 해석될 수 있습니다. 꿈 속의 감정과 상황을 세심히 살펴보고 현재의 삶과 어떻게 연결되는지 이해하는 것이 중요합니다. 결혼 꿈은 우리의 무의식이 보내는 신호로 현실에서의 삶을 재정비하고 새로운 방향으로 나아가는 데 중요한 단서를 제공할 수 있습니다. 꿈을 통해 자신을 돌아보고 삶의 변화에 대해 깊이 고민해보는 것이 필요합니다. 기혼자가 또 결혼하는 꿈 부부나 자식에게 안 좋은 일이 생기는 불길한 꿈 결혼식장에 관한 꿈 계약, 집대, 상봉, 사업, 이전 등이 이루어질 것이고 신랑, 신부는 계약자나 상봉자 또는 일거리 등을 상징한다. 남의 결혼식에서 상대를 축하해주는 꿈 오리지 않아 자신의 신상에 좋은 일이 있게 되고 미혼 남겨는 천생배피 또는 애인이 생기는 기쁨이 있게 된다. 결혼에 관한 꿈 꿈대로 체험되는 경우도 간혹 있으나 대체로 방문, 상봉, 계약, 결사, 집회, 연합, 새로운 사업, 탐지 등과 관계한다. 연예인과 결혼하는 꿈 이상적인 환상적 임무를 생각하는 마음이 잠재했기 대문에 꿈에서 결혼까지 한 것이다. 그러므로 부부의 정관계에 위기가 온 것이며 진행 중인 혼담은 파운될 것이다. 웨딩드레스를 입고 결혼식을 올리는 꿈 계모임, 동창회, 단체기관 등에서 자신이 주도권을 잡는다. 거울을 얻고 결혼하거나 아기를 낳는 꿈 도량이 넓고 사교수리 능하며 세상에 가마를 줄 배우자나 자손을 얻게 된다. 형제 자매가 결혼을 하는 꿈 꿈 속에서 결혼하는 꿈은 좋지 않은 의미를 지닌다. 결혼하는 사람에게 불길한 일이 닥칠 꿈 친구의 결혼 필요연에 참석하는 꿈 당신에게 좋은 혼담이 들어온다. 자신이 연예인이 되든지 유명 연기자와 결혼하는 꿈 타인의 구설이나 말썽이 발생하고 주의 사람들과의 마찰, 내지 고립 등으로 곤란과 장애를 치르는 입장에 놓이게 되며 애정관계나 이성 문제로 갈등과 고민에 부딪히게 된다. 검은색 옷을 입거나 피부가 검은 여자와 결혼을 하는 꿈 질병이나 손질수가 있는 흉조이고 여자의 꿈에 검은 빛을 띈 남자와 결혼했다면 재물이 생기고 소원을 성취하게 된다. 결혼 사진을 찍는 꿈 결연, 계약, 결사, 풍성명할 일이 있고 완성된 사진은 계약서나 결혼 증명서 등에 바꿔놓기이다. 웨딩드레스를 입고 결혼식장으로 들어가는 꿈 신분이 새로워지거나 입학, 취직, 면담, 신규 사업 등이 이루어진다. 결혼의 꿈 본래 결혼의 상징이지만 결혼의 꿈은 흉조이다. 결혼 전에 신발 한짝을 잃어버리는 꿈 결혼을 하더라도 서로 이별하게 된다. 결혼식장의 하객이 검은색과 흰옷을 입고 있는 꿈 불길한 징조로 한파와 태풍이 몰아쳐 띄한 생명과 재산을 앗아간다. 회오리바람, 우한, 질병, 사고, 실패, 소송, 매사 불길 등의 불운이 생긴다. 결혼식에 참석한 부모에 관한 꿈 협조자이며 많은 내비는 계약, 결사, 집회의 당사자들이다. 결혼식 도중 상복 입은 사람을 보는 꿈 뜻밖의 재물 손실이나 불상사, 구설수, 말썽, 우한, 질병 등의 장애에 부딪히게 된다. 미혼 여성이 화려한 금마차나 웨딩드레스를 입고 결혼식을 하는 꿈 결혼에 대한 환상, 결혼하고 싶어하는 자기 마음의 표시 드레스를 입고 신랑과 나란히 서서 결혼식을 올리는 꿈 결사나 개모임, 동창회 등에서 어떤 책임을 맡는다. 결혼 전에 처녀가 재떨이를 얻는 꿈 자신의 어려운 일이나 격한 감정을 잘 조절해줄 남편을 맡는다. 결혼식장으로 걸어 들어가는 꿈 다음날 만나는 사람과 인사를 주고받거나 별사, 집회 등에 참석하게 된다. 어머니가 웨딩드레스를 입고 결혼하는 꿈 불길한 꿈이네요. 어머니에게 신경을 써주세요. 신랑도 없는데 결혼식장으로 들어가는 꿈 취직, 개나 계약관계가 성립될 진처 결혼이 누군가의 방해 때문에 깨지게 되는 꿈 매우 허망한 일에 부딪히거나 다급한 사정 내지 낭패 등이 발생한다. 결혼식장에 들어갔는데 신랑도 없고 내빈도 없는 꿈 자신의 일거리가 어떤 기관에 받아들여 지기는 하지만 기다려야 할 일이 생긴다. 또는 입학, 취직 등이 이루어진다. 자신의 결혼식에 배우자가 바뀌어 버린 꿈 계약할 일이 생기며 자신에게 유리한 조건이 된다. 아내가 결혼하는 꿈 머지않아 아내와 사별하게 된다. 처녀가 결혼식장으로 걸어가는 꿈 다음날 만나는 어떤 남자와 인사를 주고받을 것이며 꿈에 그와 함께 여러 변화가 있는 곳을 답사하면 현실에서 그만큼 대화 내용이 풍부해질 것이다. 결혼식을 올리는데 잘생긴 배피를 맞아들이는 꿈 귀인을 상봉하거나 원하던 소망의 달성 등 재물과 명예가 늘어나는 기쁨을 얻게 된다. 결혼식 가는 꿈 결혼식 가는 꿈의 해몽은 결혼식의 분위기에 따라서 기운이 달라집니다. 밝은 분위기였다면 길몽이고 침체된 분위기는 흉몽입니다. 또한 결혼식 꿈은 인간관계가 넓어진다는 의미로 해몽을 하는 사람도 있습니다. 한 장소에서 여러 쌍이 결혼을 하는 꿈 어떤 회담이 거듭됨을 본다. 식장 물을 닫거나 나와버리면 회담이 결렬된다. 결혼식장에 서 있는 자신을 거울을 통해 본 꿈 옛날에 사랑했던 사람을 우연히 만나게 된다. 족두리를 쓰고 결혼식장에 나가기 전에 자신의 모습을 거울에 본 유부녀의 꿈 출세에서 훌륭하게 된 친지, 은은 반가운 사람을 만날 일이 생긴다. 노인 부부가 결혼식을 올리는 꿈 집안에 경사가 있거나 혹 질병과 우한으로 사망하게 된다. 결혼식을 여러 번 올리는 꿈 이비가 엇갈려 눈물 반 웃음 반으로 후던 시집살이를 하게 된다. 아름다운 처녀와 결혼하게 되어 좋아하는 꿈 부담스러운 일을 떠맡게 된 결혼식장 문틈 사이로 결혼 행진곡이 흘러나오는 꿈 기분이 상쾌하고 깊은 소식을 듣게 된다. 파티, 연애석, 잔치, 모임 등이 있다. 물 없는 하수도 파이프 속에서 수십 상의 합동 결혼하는 것을 보고 문을 닫는 꿈 국가 또는 단체 간의 회담이 중단될 것을 예시하는 것이다. 결혼식장이 화환으로 장식된 것을 보는 꿈 결사, 지프에 일의 성공 등으로 표창을 받거나 승인을 얻는다. 결혼식장에 안개꽃이 곱게 피어있는 꿈 연애석이나 파티 모임에 참석하여 즐거운 시간을 갖는다. 드레스를 입고 결혼식장에 입장하는 꿈 이직을 하는 등 자신에게 큰 변화가 생김 결혼한 사람의 꿈의 빈집이 나타나는 꿈 부부간의 애정의 결핍과 가정생활에 대한 불만을 나타낸다. 결혼식날 밤 꿈의 여자가 암탉을 보는 꿈 장차 남편이 불구자가 돼 흉몸이다. 결혼한 사람이 날아가는 새를 보는 꿈 어떤 사건이 생기고 그 일로 인하여 배우자와 조만간의 이별하거나 별거하게 되는 어려운 상황이 생긴다. 결혼 선물을 교환하는 꿈 약속 이행의 증거물이며 축사를 읽는 것은 어떤 결사나 모임에서 선언문이나 계약 사항을 보고할 일에 바꿔놓기다. 결혼식날 예식장에 밝은 태양이 떠오르는 꿈 실제로 하늘이 내려주신 천생대필과의 백년애로로 아들 딸낳고 잘 살게 된다. 마음먹은 뜻대로 소원 성취하게 된다. 희망 행운 명예 등이 있다. 결혼하기 전에 여성의 간호사 꿈 순결이 더럽혀지는 것에 대한 공포를 나타낸다. 결혼식장에 입장했는데 결혼 상대자와 하객이 아무도 없는 꿈 취직을 하거나 새로 시작해야 할 일이 생기게 됨 결혼식날 하늘에 먹구름이 끼고 벼락이 치는 꿈 첫 출발이 매우 어렵게 된다. 우환, 쿵파 중단, 파혼, 이혼, 해약, 질병, 사고 매사 불길 등의 불운이 닥친다. 결혼식장에서 신랑의 예복이 유난히 눈에 들어오는 꿈 예복이 훌륭할수록 자신의 집안의 온수가 상승하여 사업이 번창하며 건강도 좋음 또한 직장이나 집안의 확고한 격식을 갖추고 있음을 의미함 결혼사진을 찍는 꿈 어떤 단체의 공공이익을 위해 서로 화합하게 됨 선녀와 결혼하는 꿈 서류상으로 계약이 이뤄지거나 좋은 사람을 만나게 됨 결혼 전에 신한짝을 잃는 꿈 결혼을 하더라도 서로 이별하게 된다 결혼을 했는데 집에 아무도 없는 꿈 부부간의 애정이 결핍하고 가정생활에 불만이 있음을 나타낸 결혼잔치에 술잔이 여기저기 뒹구는 것을 본 꿈 근심이 많아짐 결혼 선물을 주고 받는 꿈 계약서 등의 증서를 꾸미게 됨 애인이 다른 여자와 결혼하는 꿈 집안에 좋지 못한 굳은 일이 생기고 한쪽이 죽어서 부부간의 이별하거나 갈라서든지 심각한 가정풍파 내지 말썽을 겪게 된다 지인이 결혼했다는 소식을 듣는 꿈 잘 아는 사람이 누군가와 동거한다는 소식을 접하게 된다 친구 결혼식 꿈 친구의 결혼식에 참여하는 것은 기본적으로 길몽입니다 친구에게도 본인에게도 좋은 일이 생길 가능성이 있습니다 특히 친구의 결혼식장이 화기애애하고 좋은 분위기였으면 그 친구와의 관계도 더욱 돈독해질 것입니다 어머니가 신부가 되어 한복이나 웨딩드레스를 입고 결혼식을 올리는 꿈 어머니가 신부가 되어 결혼식을 올리는 꿈은 어머니의 신상에 심각한 우한이 닥칠 조짐일 수 있다 무엇보다 건강에 치명타를 입을 중환을 앓게 되거나 돌아가실 수도 있다 장거리 여행이나 신경 쓸 일은 피하도록 하시는 게 좋겠다 각별한 조심과 마음의 준비가 필요하다 언제 어느 곳에서 그런 고통과 이별이 준비되어 있는지는 사실 아무도 모르는 일이니 같이 있는 동안 최선을 다해 어머니께 잘해드리는 게 후회를 줄이는 방법일 것이다 결혼을 한 사람이 결혼식장에 늦어 허둥대는 꿈 현지하고 있는 일이나 주변에 분주하게 해야 할 일이 많은 상태로 구란하고 초조해하는 자신의 마음을 비춰주는 신몽의 일종 흰드레스 입고 결혼하는 꿈 개모임, 동창회, 단체기관 등에서 자신이 주도권을 잡는다 결혼에 탄 여성이 나무를 베고 잘라서 집을 만들거나 가구를 만드는 꿈 모근수목 등의 식물이나 모든 목제품, 나무에 관련된 꿈 등이 여기에 포함된다 의미는 재생, 새로운 생활, 발전, 진전, 능력을 나타내며 꿈의 주된 주제가 나무인 경우 나무의 상태에 따라 의미가 달라진다 결혼 안 한 여성이 나무를 베고 잘라서 집을 만들거라 가구를 만드는 꿈은 결혼에 대한 예지몽이다 더구나 안정적인 결혼생활을 하게 된다 그러나 일반적으로 나무를 베어 쓰러뜨리거나 나무가 베어져 쓰러지는 꿈은 강한 적을 만나 곤란을 겪고 자신의 성 어머니가 하얀 옷을 입고 있거나 한복을 입고 결혼하는 꿈 어머니가 하얀 옷을 입고 있거나 한복을 입고 결혼하는 꿈을 꾸게 되면 어머니가 중병에 걸리거나 돌아가심을 뜻한다 또는 가족 간의 뜻이 맞지 않아 불화가 있을 징조다 잘생긴 상대자와 결혼하는 꿈 잘생긴 상대자와 결혼하는 꿈을 꾸게 되면 협조자를 만나거나 하는 일이 자신이 원하는 대로 좋은 결과를 얻게 된다 또 재물이 늘고 명예가 높아질 징조다 다시 결혼하는 꿈 다시 결혼한 꿈은 기혼인지 미혼인지가 중요하며 기혼일 경우에는 현재 결혼한 배우자와 결혼을 했는지 다른 사람과 결혼을 한 것인지가 중요한데요 만약 본인이 미혼인 경우에 꿈속에서 계속된 결혼을 한 경우에는 결혼을 하게 되면 배우자와는 아주 좋은 결혼생활을 하게 되지만 배우자의 부모님이나 형제와의 마찰로 인해 근심, 걱정이 심해질 것을 의미합니다 결혼식 피로연 가는 꿈 당신에게 좋은 혼담이 들어온다 예복을 차려입고 결혼식을 올리는 꿈 예복을 차려입고 결혼식을 올리는 꿈을 꾸게 되면 이타 취업, 시험 합격 등 경사스러운 일로 생활에 변화가 생기거나 어떤 모임에서 주도적인 임무와 위치를 가지게 된다 형제가 이별을 하거나 결혼을 해서 멀리 떠나 보내는 꿈 이별하는 꿈은 주위에서 구설수가 있을 진조이고 동생이 결혼을 하면 근심이나 질병이 생길 진조 결혼식장에 상복을 입은 사람이 나타나는 꿈 결혼식장에 상복을 입은 사람이 나타나는 꿈을 꾸게 되면 어떤 계약을 성공적으로 이루게 된다 결혼 잔치에서 술잔이 여기저기 나등 굴고 있는 꿈 근심 걱정거리가 많아질 진조 결혼 상대자 집에 초상이 난 것을 보는 꿈 결혼 상대자 집에 초상이 난 것을 보는 꿈을 꾸게 되면 가까운 시일에 명성을 떨치게 된다 단순히 앞으로의 결혼식 장면이 꿈으로 나타난 것일 수도 있다 결혼식장에서 상복 입은 사람과 결혼사진을 찍는 꿈 결혼식장에서 상복 입은 사람과 결혼사진을 찍는 꿈을 꾸게 되면 공공사업과 관련된 일을 하거나 대인관계가 좋아질 진조다 미녀와 결혼한 꿈 사기를 당할 꿈이다 다른 사람의 결혼식에 참석하여 축하하는 꿈 다른 사람의 결혼식에 참석하여 축하하는 꿈을 꾸게 되면 조만간 좋은 일이 생길 징조다 선남선녀는 곧 배우자를 만나서 결혼하게 됨을 의미한다 잘 아는 사람이 결혼했다는 소식을 듣는 꿈 잘 아는 사람이 결혼했다는 소식을 듣는 꿈을 꾸게 되면 잘 아는 사람이 누군가와 동거한다는 소식을 접하게 된다 결혼기념일날 기념사진을 찍는 꿈 상인은 계약 등의 일이 성립되고 남에게 큰 도움을 주게 된다 자영업자는 쌓은 덕을 인정받아 고민하던 금전 문제가 해결된다 결혼잔치에서 술잔이 뒹굴고 있는 꿈 결혼잔치에서 술잔이 뒹굴고 있는 꿈은 근심, 걱정거리가 많다 전 남친 결혼하는 꿈 전 남친이 다른 여자와 결혼하는 꿈은 꿈을 꾸는 사람이 원하지 않는 결과입니다 이러한 꿈은 현실에 만족하지 못하기 때문에 꿈을 꿀 가능성이 있습니다 나고 초라한 외투를 입고 결혼식장에 가는 꿈 유행이 지난 낡은 외투는 금전적인 행운을 상징한다 뜻밖의 목돈이 생길 징조이다 커다란 돼지가 집 안으로 들어오는 것을 보고 결혼하는 꿈 상대방은 복이 많은 사람이다 결혼식을 하는데 배우자가 바뀐 꿈 본인에게 유리한 조건으로 이를 성사시킬 꿈이에요 꿈에서 결혼식을 하는데 배우자가 바뀐 것은 주변 여건이 좋아져 활동적으로 일에 임하게 될 것을 의미해요 특히 사업상 계약을 할 때 준비를 철저히 하여 막강한 실력을 보여준다면 적지 않은 이득이 있을 거랍니다 결혼식장을 둘러보니 혼자만 있는 꿈을 꾸게 되면 새로운 일을 착수하거나 취직하게 된다 결혼 예물을 교환하는 꿈을 꾸게 되면 계약서나 약속증서 등을 작성하여 계획한 일에 증거물을 남긴다 결혼식 축사를 읽는 꿈 어떤 결사나 모임에서 선언문이나 계약 사항을 보고할 일에 비유이다 결혼 준비하는 꿈 꿈은 상징을 이해하는 것이 중요합니다 꿈이 정말 실제처럼 선명하게 머리에 남아 있다면 실제 결혼을 하는 꿈이라고 봐도 되지만 그렇지 않다면 상징을 이해해야 합니다 꿈에서 결혼은 계약 또는 일이 성사되는 것을 상징합니다 흥이 말하는 문서온이라고 볼 수 있습니다 결혼식장에서 신랑의 애복이 유난히 눈에 들어왔던 꿈 그 애복이 훌륭하면 훌륭할수록 자신의 집안 운수가 상승하고 있다는 증거 집안 식구들의 건강도 좋고 장사나 사업도 향상되어 번창할 진초 또 한편으로는 집안이나 직장에서 확고한 격식을 갖추고 있음을 암시 결혼식장에 부모가 참석하는 꿈 결혼식장에 부모가 참석하는 꿈을 꾸게 되면 누군가 자신을 도와줄 사람을 만나게 된다 하객이 많으면 많을수록 협조자를 많이 얻게 된다 결혼식에 참석한 부모와 내빈을 보는 꿈 부모는 협조자를 뜻하며 내비는 계약결사 집회의 당사자들을 상징한다 딸이 결혼하는 꿈 계약, 결합, 성사 등의 일을 상징하고 결혼식장이 화려하고 순조롭게 이루어졌다면 취직 2파 계약되면 어떤 일이 성사됨을 암시하는 꿈 내키지 않거나 못생긴 사람과 결혼하는 꿈 내키지 않거나 못생긴 사람과 결혼하는 꿈을 꾸게 되면 건강이 나빠지거나 생활응편이 매우 어려워진다 결혼식에 신랑이 바뀐 꿈 계약할 일이 생기며 자신에게 유리한 조건이 된다 결혼이 방해자에 의해 깨지는 꿈 결혼이 방해자에 의해 깨지는 꿈을 꾸게 되면 매우 실망스러운 일을 당하거나 말썽이 생길 징조다 자기의 결혼식에 신랑이 딴 여성과 나란히 서 있는 꿈 계약관계가 성사된다 내가 결혼하는 꿈 내가 결혼하는 꿈은 좋은 꿈이라고 볼 수 있습니다 결혼이라는 것은 새로운 계약관계가 형성이 된다는 것입니다 그리고 그 계약에 의하여 본인의 상황에 큰 변화가 생기게 되는 것이지요 새로운 직장은 없거나 집을 구매하거나 여러가지 문서운이 발생할 가능성이 있습니다 마르고 기미가 많은 여자와 결혼한 꿈 앞으로 가난을 면치 못한다는 암시의 꿈이다